안녕하세요. 오늘은 비름가 식물인 오늘 천일홍을 가지고 꽃차를 한번 덮어볼 텐데요. 이 천일홍 꽃은 이렇게 보시면 아주 작은 꽃도 있지만 또 이렇게 꽃이 조금 자라서 이렇게 큰 꽃들도 있어요. 그러다 보니까 이렇게 큰 꽃들은 잘 안 익어요. 그냥 일반적인 꽃차를 덮는 것처럼 했을 때 잘 익지 않기 때문에 우리가 오늘은 조금 더 다른 방법, 열매차를 덮는 그런 방법으로 차를 한번 덮어볼 텐데요. 제가 어제 씻어서 깨끗하게 한 3번 정도 흐르는 물에 헹궜어요. 그리고 이렇게 수분을 이렇게 말려줬어요. 그냥 이렇게 소쿠리에 담아서 수분을 제거한 이 천일홍 꽃을 가지고 오늘 차를 덮어볼 텐데요. 그러면 온도를 조금 높게 올려요. 그래서 온도를 조금 높게 올린 다음에 이 천일홍 꽃을 덮어 볼 텐데요. 익히는 과정에서 수분을 줘가면서 이렇게 제대로 익히는 그런 과정을 한번 보여드릴게요. 이렇게 제가 미리 손질을 했어요. 그래서 줄기를 제가 이거 이제 저희 화단에서 키웠어요. 텃밭에서 키워서 이렇게 따온 건데요. 한 1cm에서 2cm 정도 이렇게 줄기를 놔두고 줄기를 자를 때는 이렇게 어슷하게 잘라줘서 이렇게 손질을 했고요. 이렇게 손질을 다 한 다음에 제가 물로 헹궜어요. 그래서 손질이 다 되어 있는 상태예요. 그리고 이렇게 잎은 조금 이렇게 같이 있는 게 훨씬 더 예뻐요. 그래서 제가 잎을 같이 바람개비처럼 예쁘잖아요. 그래서 꽃차가 이렇게 우리가 수색도 예뻐야 되지만 이렇게 모양 자체도 다간에서 피어났을 때 굉장히 예쁘면 또 좋아하시잖아요. 그래서 제가 이렇게 바람개비처럼 양쪽에 이렇게 받침을 잎사귀를 남겨뒀어요. 그리고 항상 차를 덮을 때 제가 말씀드리는 게, 강조한 게 이렇게 처음에 익혀주는 과정이 굉장히 중요하다, 그런 말씀을 드렸는데요. 그 익혀주는 과정이 일반 꽃들은 수분이 필요하지 않고 그렇게 자체 수분으로 이렇게 되지만, 익혀지지만 이렇게 천일홍처럼 열매차라든지 이런 꽃들은 조금 두껍거나 심이 가운데 있는 꽃들은 수분을 조금 같이 해줘서 덮어주시면 좋아요. 그러면 제가 먼저 물을 조금 먼저 올려주시고요. 다른 꽃들은 제가 씻지 않는데 이 천일홍 꽃은 씻었어요. 그렇게 해서 바닥에 물을 조금 뿌려주고요. 그 다음에 위에도 한 번 더 살짝만 뿌려준 다음에 이렇게 눌러주고요. 뚜껑을 덮어서 익혀줄게요. 지금 온도가 굉장히 높기 때문에 금방 이렇게 수분이 이렇게 수증기로 이렇게 가득 차고 있거든요. 뚜껑에 이렇게 자체 수분보다는 수분을 조금 더 넣었잖아요. 이렇게 해서 정제를 해주는 거예요. 우리가 찜기나 소풀이나 이런 거를 넣고 정제해 주는 것처럼 똑같이 정제라고 보시면 돼요. 그래서 이렇게 수분이 많이 올라와서 유리로 보이잖아요. 보면 색이 굉장히 선명해져 있어요. 자, 그러면 한번 뒤집어 줄게요. 너무 이뻐요, 색이. 이걸 덮어줄게요. 뜨거우니까 이렇게 장갑을 끼셔도 되고요. 그렇지 않으면 이렇게 도구를 이용해서 이렇게
눌러주시면 돼요. 천일홍 꽃 같은 경우에 맨팬에 너무 높은 온도로 이렇게 직접 닿았을 때 갈변이 잘 되거든요. 그래서 제가 처음에 물을 먼저 부었어요. 그래서 살짝 팬을 식혀준 다음에 또 천일홍 꽃을 올리고 한 번 더 위에 뿌려줬어요. 그러면 총 물이 얼마나 될까요? 이렇게 물어보시는 분 분명히 계실 거예요. 제가 한 150ml 이 정도 뿌렸어요. 처음에 한 100ml 정도 올려주시고요. 그 다음에 이렇게 꽃을 넣고 그 위에 한 50ml 정도 더 올려줬어요. 이렇게 완벽하게 익혀줬을 때 색이 굉장히 예쁘게 나오거든요. 제가 150ml 정도 물을 부었다 그랬잖아요. 생수를. 근데 어때요? 지금 바닥에 없어요. 이렇게 해서 뚜껑을 열고 수분을 조금 날려준 다음에 그리고 이제 꺼낼 거예요. 팬에는 수분이 없기 때문에 팬에 닿는 부분이 살짝 갈변이 될 수 있어요. 그래서 이렇게 조금 자주 저어주시면 돼요. 하시다 보면 또 나는 미리 꽃을 씻어둘 시간이 없었어, 아니면 수업을 하시거나 이런 분들은 씻었을 때 탁탁 털어서 키친타올로 한 번만 이렇게 닦아주시고요. 여기 부어주시는 물 양을 조금 줄이시면 되겠죠. 이렇게 가까이 보면요, 지금 색이 너무 선명하고 꼭 그 딸기 같은 그런 느낌이 들어요. 붉은색이 주가 되고 보라색이 조금밖에 없어서 그런지 딸기 같은 그런 느낌이 들고요. 이렇게 보시면 굉장히 색이 선명해졌어요. 이렇게 잎사귀, 꽃잎이 아니고 잎사귀가 이렇게 살짝 가장자리가 마르는 듯한 느낌이 들면 그때 불을 꺼주시면 돼요. 불을 꺼주시고요. 팬이 식으면 이제 내려줄게요. 팬이 식어서 내려볼게요. 이렇게 해서 소쿠리에 내렸을 때에는 완전히 식혀주시는 게 좋아요. 그래야지 색이 더 예쁘게 나오거든요. 그리고 팬은 한번 씻어주세요. 꺼져서 올려줄게요. 처음에 익혀주는 과정일 때 우리가 물을 부어가면서 맨팬에서 했잖아요. 근데 지금부터는 창호지에, 온도는 높게 올렸지만 창호지에다 놓고 이렇게 해주시는 게 좋아요. 동글동글 너무 예쁜 것 같아요. 색도 너무 선명하고 한번
익혀주는 과정에서 이렇게 정제하다시피 했잖아요. 그랬더니 색이 더 선명해져서 더 예뻐요. 자, 이제 내려줄게요. 내려서 이렇게 완전히 식혀주고요. 온도를 또 올려줄게요. 비름가 식물이다 보니까 특유의 비름가 식물만의 이렇게 나는 그런 향이 있어요. 그래서 차로 우렸을 때 그런 향이 나면 그렇게 좋아하지 않거든요. 그러다 보니까 처음부터 계속 조금 높은 온도에서 해주시는 게 좋아요. 불이 꺼져서 올릴게요. 지금은 이렇게 천일홍 꽃이 가지런하게 있잖아요. 이렇게. 그런데 다 마르고 차로 완성이 되었을 때는 이 꽃잎들이 다 이렇게 벌어져요. 이렇게 벌어져서 침처럼 그렇게 꽃잎이 바뀌어요. 향이 지금 막 올라오거든요. 보시면 크기가 조금씩 달라요. 그래서 이렇게 좀 많이 핀 꽃들은 가운데 쪽으로 넣어 주시는 게 조금 더 빨리 마르겠죠. 이렇게 작은 꽃이랑은 너무 비교되잖아요. 어떤 분들이 그런 말씀을 하시더라고요. 이렇게 유튜브를 보면 너무 간단하게 뭐 20분, 30분 안에 다 되는 것처럼 그렇게 보이는데 실제로 해보니까 시간이 하루 종일 너무 많이 걸리더라. 그런 얘기를 하세요. 그거는 이제 저희가 촬영이기 때문에 될 수 있으면 제가 시간을 20분에서 30분 안에 다 촬영을 하려고 해요. 완성을 해서 보여드리려고. 그래서 중요한 부분만 제가 중간중간 커트를 해서 보여드리기 때문에 긴 시간이 아닌 것처럼 느끼시겠지만 어쨌든 보관성이 좋아야 되고 또 차를 병에다가 이렇게 실온에다가 보관을 하잖아요. 그러다 보니까 수분이 없을 때까지 다 덮어야 된다고 이렇게 생각을 하시면 될 것 같아요. 그래서 제가 이런 말씀을 안 드렸더니 그 안에 제가 유튜브 찍는 시간 안에 빨리 완성이 되는 걸로 생각을 하시더라고요. 저도 촬영을 하게 되면 아침부터 저녁, 오후 한 서너 시까지 이렇게 촬영을 하거든요. 그러다 보니까 완성이 되는 거지, 그렇지 않고 잠깐 20-30분 안에 완성이 되는 꽃은 아니에요. 그래서 꽃차가 굉장히 정성이 많이 들어가고 시중에서 꽃차를 사보시면 비싼 이유가 있어요. 식용꽃이라 비싸기도 하지만 그것보다는 오히려 만드는 과정이 너무 길고 어렵기 때문에 힘들기 때문에 꽃차가 비싸지 않을까 싶네요. 네. 자, 팬이 식어서 내려볼게요. 온도를 지금 올리는 시간도 온도가 높기 때문에 시간이 좀 많이 걸려요. 그래서 중간중간 이렇게 자르니까 그렇게 이해해 주시면 될 것 같아요. 네, 불이 꺼져서 올릴게요. 벌써 잎사귀가 약간 마른 듯한 그런 느낌이 들어요. 수분이 많이 없어졌어요.
이렇게 보니까 색이 너무 예쁘죠? 이렇게 잎사귀들이 떨어질 만큼 잎사귀는 거의 다 말랐어요. 꺼졌어. 이제는 제거를 할게요. 수분이 거의 없거든요. 처음에 제거를 할 때는 창지를 깔고 하다가 갑자기 온도가 높아지잖아요. 그러니까 이렇게 펼쳐준 다음에 조금 한두 번 뒤적거려 주시는 게 좋아요. 천일홍 꽃은 우리가 오래도록 핀다고 해서 천일홍이라고 이렇게 얘기를 하는데요. 천일홍 꽃은 프라보민 성분과 안토시아닌 성분이 굉장히 많이 함유되어 있고요. 그러다 보니까 특히 이제 기침이라든지 천식이라든지 이렇게 호흡기 질환에 효능이 있는 것으로 이렇게 알려져 있어요. 그리고 천일홍 꽃은 꽃만 이렇게 효능이 있는 것이 아니라 전초에 효능을 가지고 있기 때문에 두통과 염증 치료에도 굉장히 효능이 있고요. 민간에서는 해독제로 오래전부터 사용을 했다고 이렇게 전해지고 있습니다. 그리고 전초에 함유하고 있는 효능이 특히 호흡기 질환이다 보니까 기침이나 기관지염 이런 데 굉장히 좋고요. 그래서 전초를 달여서 먹는 그런 민간요법도 있었어요. 그리고 콜레스테롤 수치를 낮춰주고요. 또 숙면을 도와주는 그런 효능이 있습니다. 그리고 고혈압과 혈압질환, 혈액이나 이런 그런 질환에 좋은 효능이 있고요. 이 천일홍 꽃은 따뜻한 성질을 가지고 있기 때문에 이렇게 몸이 맹하신 분들이나 이런 분들한테도 굉장히 좋고요. 다이어트 효능도 있습니다. 그래서 이 천일홍 꽃은 수색도 너무 우아하고 이쁜데요. 특히 여성들에게 굉장히 좋은 차가 아닌가 저는 그렇게 생각이 드네요. 온도를 다시 올려놓고요. 불을 꺼주고요. 올릴게요. 처음에 올렸을 때는 이렇게 한두 번 뒤집어 주시는 게 좋아요. 이제는 건드리기만 하면 꽃잎도 떨어지고요. 그리고 잎은 더 많이 이렇게 떨어지는 것 같아요. 이렇게 잘 보이시는지는 모르겠지만 이렇게 침처럼 이렇게 뾰족뾰족하게 이렇게 다 말른 표시가 나죠. 이렇게 다 벌어졌어요. 위에만 놔두고 이렇게 다 벌어지면서 이럴 때 이제 수분이 다 마른 거거든요. 이렇게 큰 꽃들이 다 말랐죠. 그러면 이제 고온두꺼움을 할 거예요. 온도를 우리가 처음에 했던 그 익혀주는 과정일 때처럼 아주 높은 온도에서 저희가 이제 고온두꺼움을 할 거예요. 고온두꺼움은 처음 초벌 과정과 재벌 과정보다 온도를 더 높여서 이렇게 마무리하는 작업이거든요.
우리가 가양이다 이렇게 얘기도 합니다. 그래서 뚜껑을 덮어놓고 한매김이라고 해서 하기도 하는데요. 저는 그냥 팬에서 향을 가둬주는, 높은 온도에서 향을 가둬주는 그런 방법을 하고 있어요. 자, 불이 꺼지고 나면 켜 있는 상태에서 옥수수 삶을 때처럼 그런 향이 있어요. 달짝지근한. 요즘에 옥수수가 한참이죠. 그래서 요즘에 옥수수를 계속 이렇게 쪄먹다 보니까 오늘은 이 천일홍 꽃에서 옥수수 삶을 때 나는 그런 달달한 향이 나네요. 조금만 해주시면 돼요. 오늘 어떠셨어요? 너무 귀엽죠? 네, 맛있게 차를 한번 끓이도록 하겠습니다. 오늘 두컨차로 한번 우려보도록 하겠습니다. 먼저 잠을 깨워서 세차를 할게요. 색이 너무 예쁘네요. 한번 보여드리고 싶네요. 꽃이 핀 것 같아요. 다시 이렇게 찻잔 속에서 꽃이 피어서 살구색이 너무 예쁘거든요. 너무 우아한 색이에요. 제가 지난 시간에 차수국을 하면서 달다고 했는데요. 이 천일홍도 굉장히 단맛이 강하고요. 입안에 너무 기분 좋게 이렇게 계속 단맛이 올라와요. 오늘 이렇게 천일홍 꽃을 가지고 차를 덮어봤는데요. 어떠셨어요? 지금 한참 피고 있고요. 한 10월까지는 제가 이렇게 키워보니까 피더라고요. 그러니까 꽃을 이렇게 따서 깨끗한 곳에서 딸 수 있으면 따시고요. 아니면 사셔도 되거든요. 천일홍 꽃차 또 겨울에도 드시면 너무 좋은 차이기 때문에
이렇게 만들어 보시면 어떨까 싶네요. 오늘 어떠셨어요? 좋아요, 구독 부탁합니다. 감사합니다.